ไปเรียนที่ระดับปอนของบ้านให้ป้องมาปีตัวหลงปีเนาะจานิกยำส้มมาเชียร์สไลด์ได้มุนี่โอนจันวิจันโลกท่าติดใบเนื้อขนมเพจนะเพจเบฮาโลกฮาทางที่อันกระดาษนั่นคือมีโอกาสสุดโจที่ชราเหมือนเดิมแต่สมน้ำมันก็ต่อแล้วมันต่อเลยสมาธิมีไอทางมีไอเราเยอะนั่นคือโอกาสมันโซนี้เลยแต่สมน้ำก็มีที่บุญนำไปเมาสุดได้คือสับตักมดបាទគោរពជម្រាបសួរបងប្អូនទស្សនិកជនទាំងអស់បាទបាទនេះគឺជាកម្មវិធីនៃការប្រកួតបាល់ទាត់បាទហើយគណៈពេលនេះអត់ទាន់ដឹងថាអ្នកណាឈ្នះអ្នកណាចាញ់នៅឡើយទេចឹងហើយសូមបងប្អូនចូលរួមតាមដានទស្សនាទាំងអស់គ្នាបាទបាទឌូមួយបាទឆ្លោះដៃឆ្លោះជើងយ៉ាងម៉េចទៅបាទបាទអូដូចជារឿងធ្ងន់ធ្ងរដែរបាទលបុះមួយបាទលបុះមួយឌូមួយណាមិនក្រិចដៃក្រិចជើងឬយ៉ាងម៉េចអូនៅនោះ2ទៀតបាទនៅនោះឌូបាទនៅនោះក៏មានការឌូលោដល់2នាក់ដែរបាទសូមជម្រាបជូនផងដែរបាទនេះគឺជាកម្មវិធីនៃការប្រកួតបាល់ទាត់នៅក្រុងខ្មៅបាទឥឡូវនេះថាជិះមានការផ្លោះឬក៏ក្រិចយ៉ាងម៉េចទេបាទចា៎នេះខ្ញុំសូមជម្រាបជូនប្រិមត្តទេសនិកជនបាទគណៈកោដែកទីចាំបិទស្គីរ៉ាចាំបិទកោបានជួយបានមកទោះហើយមកទៀតគេចំសតលក្ខបញ្ចាំបានព្រោះហើយមកទៀតគេសាធិការគាត់ទីឲ្យជាសកលមួយជុំកម្ពុជាស្រុកអីអែហើយដល់សម្រាប់ទូលនៃកម្មការ៣ទី3ពុកហើយគាត់ចូលទី2នេះនៅតែទីគឺគណៈកោនៃចិត្តសកលបាយជាទីគាត់ដែរដល់នេះខ្ជិលខ្ជិលទៅហើយសម្រាប់បងប្អូនសូមអធិស្ឋានផងដែរសម្រាប់បានដាក់ក្បាលមៃក្រូហ្វូនឡាយណាដល់ទៅចឹងឡាយដូចជាមិនសូវលឺសម្លេងទេចាំសូមអធិស្ឋានផងចាំចិត្តបានជាជួយបងប្អូនដែលកំពុងតាមដានផ្សាយតាមអភិវេខាងនេះបានជ្រាបអំពីសកម្មភាពចាជាទូទៅផងហើយជាមួយនឹងសកម្មភាពចែកទីតាមកាលផងយើងដែលកំពុងមកតនៅលើទីលានចាំបងប្អូនយើងបានជ្រាបទៅតាមដំណើរនៃការប្រកួតកណ្ដាលណាបាទកណ្ដាលណាហើយបងប្អូនប្រជាពលរដ្ឋយើងគាត់មកតាមដាននៃការទស្សនាបាល់ទាត់បាទមានការកណ្ដាលមែនទែនបាទដោយសារការស្រឡាញ់ចូលចិត្តរបស់គាត់គាត់ចេះតែទ្រាំមើលណា
và miền ca đua và đua về là gọi rút bình tam vào đó rồi rồi thì miền ca kịch ở loạt đại kịch trường cho đội tuyển mua gặp ở chân chung nó cả chân chung đã vào một tô nó cũng từ lái lái lúc chào vô một tô bắt đó nhầm đã ngạp ở đó nữa mà chỉ một tô từ đào từ kia quạt xả luôn một trường quạt dòng bích được đào mình đây và được đào mình nhá chặt cà tiền và nụ mùi tiền thôi mà nụ dòng mấy cái đồ mấy màu bị đầy mà cái ấy đấy mà bây giờ rút đồ là mà đó mà hơi như thà cái lá cò dưỡng đồ chỉ trơn nhả ấy mà đồ mà nó mùi một nó mấy đồ làm phi bay nhả là mà rồi mà tật mình nhớ đồ là cho nó đồ mà nhả đi rồi thế còn cái đồ là mình toàn bàn ngợp đào sử dụng đồ rồi và mình chọc xuân là cái đai nắng từ cái lạnh lục mình từ lội một lần cả hôm nữa cái đai chứ tới tới cho lên một lúc nó chia sẻ phần này bằng con mà cái lô ca tạm đàn để hai miền ca lạ lỗ lại sao con internet đặt ca nào mới số mẹ khăn tài phải tốt hay nó tên này con ạ mà có một phần ca lại chân bị đi cọng tắc mai và cọng tắc mai của con là phần ca bật cột đó toàn lương chăm ca bật cột bằng to tiết แล้วก็ปงตารีบจอมตอนนั้นเคยทักกอดเปรย์มาเปรย์กรุ๊ปคีแต่มาโดนมาโอ้บ้าห้องมูวูแต่มาโดนไอ้ยักษ์เลยหลับแตกมวยแต่มาโดนมาอู้ดูคนมวยเตี๋ยบาสอเชียร์ไซฟ์พอนะยมบาดอัดเมียนจมเนียนคางอัฐาเดบายเรื่องบาดตอดได้ว่าตายนี่ใจดอนนี่ยมบาดเติมน้ำม้อก็กึ่งเล็กมือได้ก็คืนเกี่ยวกับปงเราเพื่อการประกวดบาดตอดจังนะเชียร์ไซฟ์พอนำบาดานประมาณลายคือบองโอนตุสนานะแต่มันบานอัฐาริบายไอ้อ้อยบอกบายได้ป่ะพวกนำบาดมันมีนิสัยอยู่มวยบาดตอดไปยังยังนำบาดมืออัดโยธายังไม่ยังไม่เต้แต่นำบาดเพื่อการลายนี่ก็ลายจูนบองโอนได้ป่ะตามดานต้องเอาเนี่ยเต้ถ้ายังไม่ยังไม่ก็จังเต้มาสมัยนั้นเจอสไลด์พ่อไปจะสำเร็จมันเซอร์จิลือเลยบ้าบ้าในกรงตะขมายในตะขมายว่ะตรงอัฐกาบกูดบ่าวตอนบ้านเซอร์ลือสำเร็จเต้บ้าเจอสไลด์พ่ออัฐเซอร์ลือสำเร็จเต้บ้านยามอัฐบ้านดับไมโครโฟนเลยไมโครโฟนโยมาได้แต่บานโยไมโครโฟนดาวโจบาตอนนี้ยิงไล่เตียนเช็ดติ๊กต้องนั่งเอาไปแจ้งเตียนเลยที่เลียนกระโดดจีแจ้งเตียนซีซียากันนะก่อนเปลี่ยนไปแจ้งเตียนจุ่มเนียนจุ่มปากปีสามคนเวลาบาตอนบางเดิมในการเตียนเลยต้องประเดี๋ยวดีบาตอนนั้นเช็ดติ๊กบางจังบาซูมอ้อยบาเวลาโก้ก็ระบุรูปบางงอกู้แต่สตับเหลือไว้ได้จิกากัดได้หรือว่าลงได้ชีอันยากันน้ำได้คนระบุบานเนื้อจุดนั้นจะมีความร้อน
dương viên sức tay con nơi một cái tên sẽ là con còn dương dương một ai viên sức cắt sức đây chúng luôn nhà cái lá là dương viên thì và xô mình trẻ ruột hà cái lá có chỉ nhẹ còn cuộn nhà cái lá chỉ nhẹ cắt sức đấy ruột một bấc nhẹ con nơi cái tên bạn chạy tay bị kia và xô mà tua dốc nữa quay đây ปั๊บหนึ่งความเป็นจริงบางมีประการนาคงโกงบางอย่างกันนาความเป็นศึกต่อแย่งครูวัดพร้อมปูดินนี่คือจิตปั๊บเยอะที่มีการต่อว่าบางตัวมีการจับจับจับความเป็นจริงทางกันได้ภาษาความเป็นมาตัวสุขประการนั้นใจมุ่งหนึ่งการประพฤติต่อในแต่ยังโจรมตามด่านตุสนาในการประพฤติแล้วก็เชื่อมันต่อได้เพียบนี่มาถอดการซูมมาเรื่อยเรื่อยคอมตัวอะไรสูงเลยมาฉบับมันฉบับนู้นสมัครเสียสไลด์ผมนะไปมันฉบับเรื่องเสียสไลด์บอดบานละก็ว่าไมโครโฟนเนี่ยไลฟ์ต่อหนึ่งตุ้งสับแต่ไม่ลองอย่างนั้นนะมาดามันเนี่ยต่อกระห้องไปเลยยังอัดบานดักไมโครโฟนเนี่ยจำไปเนี่ยตัดเจ็ดแต่ยังประจอบการไลฟ์มาแวะสั่นนะมาแวะกระโดดนู้นยังบานหนึ่งดักก็ว่าไมโครโฟนลำใบเอาลื้อสมเลงคลังยังหนึ่งติดจังให้สอดเสียสายคล้องที่สำนักบองโอนเจกรอดมันทานตามบรรดาค่ายตรีกอติกรงเทว่ากับกรงตามดานตุสนานังจังดัชนีการอาลูโอได้ประกาศนำมวยโดยจีรุพิบตรีกอสมเลงนุสมเชสไรดอกบักได้กับมาตรการไล่บรรทบต่อจังกิจกรรมมากกว่าเลยจับประดามเด้อว่าตัวสนาดังออกนี่ว่านุ่มอินเทอร์เน็ตอันนี้แบบก็ต้องดันไลน์นั่นโดยเฉพาะเรื่องละโหลนะมาจังอาชีพสายเพิ่มไปเลยตามนั้นต้องมีทิศมันเด้นะเรื่องดักจังนะจังอาชีพสายท้องไปโลมีนละโหลน้องการไลน์วิดีโอจะคุณเอาบางคนจะสนานี่แต่สนุนมาเริ่มเป็นการเนยฮอตบ้างเป็นการเนยฮอตคลังนะตัวการรุดดามบาวนี้มาเออคือมันแม่นจิการเงยด้วยซองต่างการรถเตี้ยบรถจูนรถหลอดจึงหลอดได้ดูเลยมันเพื่อเอาคลิกได้คลิกจึงกอดจังนะแต่เลยนี่กอดจับได้มาปรองเปรียบเตี้ยนะตามใบหนึ่งกุดเจงในบาตรบ่ามาติดถ้ามาติดนะกับรามกูดต่อเดี๋ยวนะอ
ให้ก็ส่งยมเรียบจูนดาบองโคนตุสิกจุนทองน้าได้กบงตามนานตุสนาบะจังเป็นโลรูปเพียบอะโลอูดอยประการนามวยนุสมตาขันตาไปโตบะตัวหกวันอินเทอร์เน็ตก็ดูเจดมนาคามันใส่สรูได้ได้บะในกรงตะขายนี่บะจังอาสมัสิสไรไอรีไอสมเลงนุก็มันจีลือประมาณนั้นบางอย่างแบบบานละไมโครโฟนเด้อรถมาโยมบาทเดี๋ยวเราบ้านนั่งรถมาโยมบาทมาดองให้มันมาจ้อมโยมบาทแต่มาดองมันบกมตะกิจนั่งหลับไปพลัดอู้อู้ว่าดูมือเตี้ยให้ป่ะเฮ้ยยังกระเล็กมามือขางบ้าไปมากดกระปุกในเทือกการดาวมือเนี้ยนะป่ะเราก็เล็กมือโตดิซะหนึ่งเราลายลายบัดมือโตมาเครื่องนี่มันจับเลยเนาะนี่แบบบองเปิดประตูประหลอดยังก็กระปงตามด้านตัวสนามมันพาตั้งดูก่อยังนาได้บ้างกระกอดสนายฮาหรือใส่บ่าวตอดนั้นถูกไปกระดาษปั่นน่ะก็ตรอมหนึ่งคุยมือหนึ่งของได้ป่ะบ่ายังมาไล่ปฏิบัติแม่นแต่ยังก็มันคลิกได้ในตรอบสมัติบ่อยเยอะมาโดยจีนโตบ่อยเยอะได้โยมาดังกระดาษจะได้กระลิกมือเราได้จะเจริญพ้องบ่าการดูเลยว่าดูรถดูรถดูแล้วมันน่ามันน่ายุ่งบุหรี่เองเลยนี่ก็กระปงในเทือกการสตีฟตุ้งดำใบเตรียมประยุทธ์ต่อมาขนาดนั้นว่าหาลายหาขนาดยังไงเลยไปจังเลยสื่อลือล้อดูก็ชาวบ้านเด้อขนาดไปก็ตึงสับได้แล้วจังทุกคนจังเชื่อสายพ้อจับไปมั้ยจับมั้ยบ่าអរគុណណាស់អមាញ់មិញណាគឺលទ្ធផលគូបានថាបាទគឺអមាញ់មិញស្វាស្វាយមែនតែនបាទគឺ TN កណ្ដាល2បាទសភាសព័ន្ធជួយកម្លាំងទី AM2 ចឹងដល់ទី2បានជួយបន្ទុកម្នាក់បាទសូមជម្រាបជូនអាចារ្យដំលោកកន្ទែកគណៈតំណាងផងដែរថាការប្រកួតគឺនៅថ្ងៃនេះបារុសៀលមានទៀតបាទយើងកាប់ចប់ហើយបាទគណៈពេលនេះចប់តហើយជម្រាបជូនបងប្អូនថា